퇴근 후 10분이면 찌든때 가득한 전자레인지를 깨끗하게 만들 수 있어요. 화학세제 없이도 전자레인지를 새 것처럼 만드는 방법 지금 바로 알려드릴게요. 먼저 전자레인지 내부에 물 1컵과 식초 2스푼수를 넣습니다. 식초는 천연세정제로 기름때와 찌든때를 부드럽게 불려주는 비밀 무기예요. 냄새가 조금 날 수 있지만 이건 식초의 청소력이 작용하고 있다는 증거예요. 이제는 전자레인지를 5분간 가동합니다. 뜨거운 중기가 전자레인지 내부에 가득 차면 찌든때가 확 풀리기 시작할 거예요. 전자레인지가 뜨거운 열기를 가누면서 식초와 물의 혼합물이 증기로 번해 내부를 깨끗하게 만들어줍니다. 5분 후 조심스럽게 문을 열고 뜨거운 증기를 피해 부드러운 천이나 스펀지로 내부를 닦아주세요. 초의 힘으로 기름때와 얼룩이 사라집니다. 이렇게 하면 화학세제 없이도 짜잔! 단 10분만 투자해서 전자레인지가 깨끗해졌어요. 그리고 또 다른 청소